সিলেটি নাটকর জনপ্রিয় অভিনেতা শাহেদ মোশাররফ কটাই মিয়া ভাই এখন বর্তমানে অনেকটা তাইন সুস্থ আছইন। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। আজকু সকাল সকাল একবারে একটা সুখবর দিবার লাগি আপনারার সামনে আইলাম। তো সুখবরটা কিতা জানইননি? আমরার সিলেটি নাটকর জনপ্রিয় অভিনেতা শাহেদ মোশাররফ কটাই মিয়া ভাই এখন বর্তমানে অনেকটা তাইন সুস্থ আছইন। তো এই খবরটা অইলো লেটেস্ট পাওয়া, এর লাগি আপনারার সামনে ভিডিও আকারে তুলিয়া ধরার চেষ্টা করিয়ার। তো তানর খবরটা ওরকম পাওয়া গেছে যে গত কালকে সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেত্রী, যাইন এক সময় জনপ্রিয় আছলা আর এখনো জনপ্রিয় আছইন, তো তাইন গেছলা কটাই মিয়ারে দেখাত, তানর নাম অইলো গিয়া কাজলি, আপনারা অনেকে চিনইন। আবার এখন অনেকে কইতে পারইন তাইন তো আছলা লন্ডন, তো লন্ডন থাকি তাইন রিসেন্টলি আইছইন বাংলাদেশ, আর বাংলাদেশ আওয়ার পরে তাইন গেছইন তানর কটাই মিয়া ভাইর লগে দেখা করাত। গিয়া তাইন একটা ভিডিও বানাইছইন, আর এই ভিডিও আকারে আমরা জানতে পারি যে কটাই মিয়া ভাই বর্তমানে অনেকটা সুস্থ আছইন, তাইন খুব জলদি আবার সিলেটি নাটকো ফিরিয়া আইতরা, আবার আইয়া তাইন নাটক বানাইতরা। আর ইখানো আপনারা দেখতে পাররা ঈশা মিডিয়া তান পুরা টিমও আছইন ইখানো, সবে কটাই মিয়া ভাইর লাগি দোয়া করতরা। আর কটাই মিয়া ভাই বর্তমানে তাইন আর হসপিটালো নাই, তাইন বাড়িত আছইন, অনেকটা তাইন সুস্থ আছইন। তো এই খবরটা দেওয়ার লাগি আসলে এই সকাল সকাল ভিডিওটা বানাইয়ার। আপনারার এই খবরটা হুনিয়া কিলা লাগলো তা অবশ্যই কমেন্ট করি কইতে পারইন। কে কে কটাই মিয়া ভাইর লাগি অপেক্ষা কররা, এত দিন থাকি কটাই মিয়া ভাইর নাটকরে মিস কররা, আপনারা অবশ্যই কইতে পারইন। আর কাজলি দেশো ফিরিয়া আইছইন, হয়তো তাইনও আবার নাটকো আইতে পারইন, তানর লইয়া একটা সেপারেট ভিডিও বানাইবার চেষ্টা করমু। তো ঠিক আছে, দেখা অইবো আর একটা নয়া ভিডিও, তার পর্যন্ত সবাই ভালা থাকবা, সুস্থ থাকবা।